대부도 1년 비행 중 최다 인구 밀도입니다 오늘. 야, 의지에 또 우리 골뱅이 또 올라온 사람 다 올라오네. 비행 욕심이 나. 아니 그래 저 우주 교육을 더 해야지 벌써 올라오는데. 나보다 결론은 들지 말자. 해루소원님 팀이세요? 해루소원. 아니요, 저희는 저 블로크. 네. 아, 저희는 여기가 거의 주로. 해루소원님 맨날 여기 영상 올리시더라고요. 저도 많이 올리는데 아, 고시 캠핑. 예? 고시 캠핑. 아, 자꾸 뜨더라고요. 구독 안 해놨는데. 너 들어주려고 했잖아. 그렇게 네가 올라오라고 얘기를 해야지. 슬라이드도 없는 걸 힘들어 하면 어떻게 하지? 슬라이드 맨 사람도 지금 쨍쨍한데. 집 빨리 갖다 피는데 이건 더 세질 수가 있거든. 타면이 하려고요? 아 그러니까 잠깐. 너무 높아 안 돼. 너무 높다고. 그래. 소가 글라이더 갖다 까. 너무 높아. 바로 까 여기. 좀 더 내려가. 오케이 됐어. 악바로 어디 가야지 더 하나 내리려면. 여기 이 인구를 또 여기 있으면 탑랜딩을 해. 좁아 죽겠는데. 야, 쟤 많이 올렸다. 그럼 저 정도면 올라가 봐. 저기 욕심 생긴다니까. 저기서 그리 찍을 건. 그때 몇 대는 내려갔나 보다. 터졌다더니. 아, 초보 기체들 내려가구나. 여기까지 오면 돼. 준비해야 돼. 이거 와야 돼. 자, 막대기 주네. 자. 근데 내가 중간에 딸을 못 봤네. 엄마가 딸이 있다. 자, 학생 이리 와. 학생은 이리 옵니다. 장갑 세고. 야야야야야야. 거기 있으면 안 되는 거야. 글라이더. 야, 저 트랙키만 풀어내야 돼. 또 조짐. 견제. 준비되면 이륙하겠습니다. 아, 로저. 조심해. 조금만 당겨도 돼. 지금 이렇게요. 기차 없잖아 앞에. 다리띠 확인했지? 올려, 준비되면. 올려. 세우고, 바로 버려, 바로. 놓고 세우고 천천히. 세워. 끌려가면 야 이러면 안 되는 거야. 뛰고 이거 이런 식으로 하면 안 되는 거야. 만사고 있어. 앞으로 날라올 거야 그냥. 좌우 사주 경계에 네가 보라고 왔다가 여기저기 멀리 봐. 멀리 보고 있어. 안에 멀리 보고 있어. 그냥 갈 거야. 앞으로 글라이더가 많아서 가만히 있어. 올라오고.
여기 3명이나 있는 거예요 지금? 응? 여기 지금 3명이 있는 거예요 두부가? 어. 사이즈 미들이야 이거? 진짜 왜 이렇게 커? 사이즈가 뭐야? 사이즈 미들이지? 어? 조심히 이따 타. 사람 많아서. 야야 가자.
I see a look on your face that's saying all I feel. All I've needed a life